যারা এখনো চ্যানেলটি সাবস্ক্রাইব করেননি, তারা প্লিজ নিচের লাল রঙের বাটনে ক্লিক করে চ্যানেলটি সাবস্ক্রাইব করে নিন এবং তার পাশে যে বেল আইকনটি দেখতে পাচ্ছেন, এটাতেও ক্লিক করে রাখুন। এরপরে যখনই আমি ভিডিও আপলোড করব, আপনারা সাথে সাথে নোটিফিকেশনটি পেয়ে যাবেন। অল্প দিনে হইলে পিরিত গল্প ছোট হয়, রাগ অনুরাগেই শুধু বয়ে যায় সময়। এই, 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 আরসিন কানা কানায় ফালাইয়া। আয়না খান তুলবে। এখানে না ফেসাইল কেনে? আরে বাবা রে, সেইনে ফেসাই নাই দেখি অনো বানছি। তে এনো বান্দা লাগেনি। পয়রা গেছি রে বাবা। দেরেশ চন্দ্র গোসাই, বাড়িত যাওয়ার আগে চুরির টেকাগুইন, মানে খরচর চুরির টেকাগুইন আমার আতো বুঝাইয়া দিলাও। এরে চা, আবার যুদি দেরেশ কইবে, চাবা ভাঙ্গি আতো ধরাই দিলাম। ইখান তো আমিও চাই। কিতা চাস? অউ যে কইলে, আবার চাইলে চা খাওয়াইবে। ইস, অইতে মরলে না নে। কিতা কইলে? মরিচর টেকাতে কুনু টেকা বাঁচছে না। মিছা মাতিস না কইলাম অউ। আমার আতে মরিচ লইছি, 100 টেকা বাঁচাইছি। তুই আমার টেকা দে। তুই যাই কস, হিসাব করি কইস, আমরা চৌদ্দ গুষ্টি চুর নায়। তোর টেকা তোর হিসাব করি নিস। চা খাওয়াইতে খাওয়াইবে, অসুবিধা কিতা? আগে বাগর টেকা। তোর পকেটর টেকাও গুইন দে। টেকা না নিয়া আমি এই অখান ধরবে। এক পাও ওটা বেটা আমি নাই। তুই ইখান জানিয়া রাখিস। কিতা মহাশয় অকল, ইনো কিতা লইয়া ঝগড়াঝাটি কররায়? প্রণাম। প্রণাম, প্রণাম। অনো উবাউক্কা আপনে। অউ টেকাগুইন আপনে সমান করি ভাগ করিয়া দেইন আমরা দুইওগুরে। অউ নে, অখান ল। ইতা ভাগাভাগির টেকা, ভাগাভাগি করিয়া দিতাম। কিতা চুরি-চারি করছো নি? রাম, রাম, রাম। অউ কথাখান আপনার মুখেদি আইলো কিলা? চেরা ছবিয়ে তো ভদ্রলোক লাগের। দিলউক্কা, দিলউক্কা, দিলউক্কা। ওই যখন হিসাব করি টেকা নিও। আমার মুখায় চাও। ওই নেও, অখান তুমি নেও। হ্যাঁ। আর অখান তুমি নেও। জি। ইখান বাদুয়া চলতো নায়। দিরাম, অখান তুমি নেও। ওবা চাও, আমার মুখা চাও, ইবা চাও কেনে টেকা মুখা, আমি বাটিয়া দিরাম। দেউক্কা, দেউক্কা। ওই নেও, অখান তুমি নেও। ইবা চাইও না, আমার মুখা চাও। ওই নেও। ইখান ভাড়া, ইখান কান থাকি আনছো? ইখান অনো থাকউক দন। ওই নেও, অখান তুমি নেও। ইখানও অচল টেকা। আমি দিরাম না নি বাটিয়া, আমি কিতা চিনি না নি বাটা? বাটা চিনি না নি, ইখান চলতো না, ইখান অনো থইছি। অখান তুমি নেও। জি, জি। ওই নেও বা চাও, আমার মুখা চাও। ইখান ভাগ করি দিতাম না নি? জি, জি। তে রাম, রাম, রাম। ই কিতা করইন? কিতা করতা চাইরা? ভাগ করি দেই দুইজনরে। ইখান তো ফারা লাগবো, ফারিয়া দুইজনরে দুই ভাগ দিলাই দন। রাম, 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 কুন দুনিয়াত আইলাম? ফারলে কি আর চলবো নি? চলতো নায় নি? না। তে তো অচল অই যাইবো। তে অনো থাক দো, অনো ভগবানর কৃপায় বালা থাকবো। ওকে। বিচারা কষ্ট মষ্ট করে। ইখান তো নিতাম পারতাম না, জি। না। তে যাই কি দাদা? তে যাও, যাও, যাও। রাম, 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 রাম। উঠ বা, উঠ, উঠ। লাগালো পাই না বাট্টি। আবার টিটিঙ্গো আছে। যাও, যাও, যাও। ঠেলা দিতাম নি? দেউক্কা, দেউক্কা, মাঝে দেউক্কা। যাও, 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 যাও। হায় রে হায়, দুনিয়ার মানুষ ওলা বিয়াক্কল। অখান কিতা ফারার নি? ফারার নি? অজাত বিয়াক্কল যুদি আরো দুই চাইরগু আমার কপালো জুটতো, মনো অয় কিছু ব্যবসা বাণিজ্য করতা পারলাম। ও ভগবান, ওলা মিলাইয়া দিও। রাম, রাম, রাম। ওলা বিয়াক্কল মিলাইয়া দিও ভগবান। দাঁড়ান গিয়া। মহাশয়, শঙ্করর ফুরির বিয়া, কমলা কিতা করতাম? শঙ্কর বাবু, সুব্রত বাবু, বিমল বাবু, তুমরা হকলরে লইয়াউ তো আমার সংসার। কও চাই, আমরার গাঁওত থাকি কুন ফুড়িগু খালি আতে বারইয়া গেছে? গাঁওর কুন ফুড়িরে আপনে সাহায্য করছইন না? আমরা গাঁওর হকল আপনার গেছে ঋণী। জি অয়, জি অয়। প্রশংসার লাগি আমি সাহায্য করি না, আমি সাহায্য করি ফুড়িন্তর মায়া। জয় হোক মহাশয়। প্রত্যেকটা ফুড়ি জামাইর ঘরো গিয়াও যেন আমার কথাখান স্মরণ করে। মহাশয়, আপনে পিতা সমতুল্য, আপনার প্রশংসার কুনু জুড়ি নাই। ভিনদেশি বাবা নারায়ণরেও আশ্রয় দিছইন, তার মারেও আপনার জাগাত আশ্রয় দিছইন। মধুর মতো সুন্দর লাল টুকটুকে এগু বউ আনিয়া দিছইন, তাও আবার আপনার খরচে। আপনার কথা কি আমরা ভুলতাম পারি? জি না, কিতা কইলাম? জি না, জি না। গোপাল, অউ গাঁওর হকল মানষরে তো আমি সাহায্য সহযোগিতা করি। অউ নারায়ণর লাগি মাদুর মতো একটা লক্ষ্মী মেয়েরে আনিয়া দিছি। জয় হোক মহাশয়। মাধুরে পাইয়া আপনার নারায়ণ অনেক সুখী। আপনিই তো আমাগো মা বাপ। নারায়ণ, তুমার প্রশংসা হুনার লাগি ইনো বইছি না, ইনো বইছি শঙ্করর ফুড়ির বিয়া, হকলে মিলিয়া ইটা কিলা সমাধান করা যায়, অউ চিন্তা করার লাগি। কাইল আমার গেছ থাকি বিয়ার খরচর টেকা নিবায়, বিয়ার খরচ করবো আমার নারায়ণে। নারায়ণ বাবাজিয়ে কষ্ট করতা কেনে, বিয়ার খরচ আমিও করমু। প্রয়োজন নাই। কাকির খবর কিতা? আরে কাকা, কি যে বলো, যখনই দেখা হয় তখনই তুমি বলো কাকির খবর কি। একদিন দেখে আসতে পারো না গিয়ে আমাদের? যাইমু একদিন, তবে কুন্তা আনতাম পারতাম নায় রে বাবা, কুন্তা আনতাম পারতাম না। কি যে বলো কাকা, আমি কি বলছি কিছু নিয়ে যাওয়ার জন্য? তোমরা না একেবারে হাড় কিপটে, আর অরবিন্দু কাকা আরো বড় কিপটে। ভাতিজা, তে পরে দেখা অইবো। তুই বউত বড় ক্ষতি করলে। তুই জানোস না তুই কার লগে কিতা করছস। এর লাগি তুই একদিন পস্তাইতে অইবে, মনো রাখিস। ভিখারি ভিখারির লাখান থাকবে। অউ ভুলর লাগি পলাশর বাপর পাও ধরি তোর বাপে মাফ চাইতে অইবে। অসম্ভব, দুষ করলে আমি করব। আর যদি তাইর বাপরে দুনিয়া থাকি উঠাইলাই, খবরদার, তুমরা এত বড় ক্ষতি করিও না। ফুবার কুনু শত্রু নাই, মনো রাখ। পলাশ, আমার বাবার কুনু ক্ষতি করিও না, আমরা নিঃস্ব অই যাইমু। ক্ষতি করতাম নায়, এক ছেদ মারমু, বুঝা যাইতো নায়। আমরা খুব অসহায় পলাশ দা। তুই অইলে পলাশর কথায় রাজি। হে ভগবান, তুমি আমারে কি করলে? আমি এখন কার কাছে যাবো, কই যাবো? আমার তুমি কি করলে ভগবান? ভগবান, তুমি কি করলে বলো আমাকে, বলো। ছোট থেকে মাকে হারিয়েছি, এখন তুমি আমার স্বামীকে নিয়ে নিলে আমার কাছ থেকে। ওঠো তুমি, কি হলো? ওঠো। আমাকে ছেড়ে তুমি রাম, রাম, রাম। ও মধু, তুই না লক্ষ্মী? বৌদি,